أخرنا إلى أجل قريب। পরওয়ারদেগারে আলম, আঁই টান ন ফাই, দুনিয়ার হায়াত ইয়ান খাও দাও ফুর্তি গরো, দুনিয়াটা মস্ত বড় হইয়েরে হারাই ফেলাইয়্যি, বুঝিত ন ফারি, এত তাড়াতাড়ি আই যিমু দে ইয়ান টান ন ফাই, আঁরে আরেক্কা গরি সুযোগ দঅ না। আবার এক্কা দুনিয়াত যাই, মসইদত্তুন ইমামে ঠেলিলেও ন নেইল্যুম, ইতারে ইয়া ঠেলি ঢুকাই ন ফারে। ঝরত ভিজের দে ইতারা ন ঢুকে। বউত মানুষ এইল্যা আছে। ঝর ফরে, ছাতিও ন আনে। ইন্দে আঁডি যার। মাইনষে হদ্দে ওডা ভিজিবি নে, এক্কারে ঢুক। না, না, আঁই ন ঢুকি। ডরাই দে বলে আল্লারে। আল্লাহ হদ্দে, لا تعلمون شيئا। ও বন্দা, যেদিন আঁই তোঁয়ারে দুনিয়ার মইধ্যে আগমন গরাইয়্যি কিচ্ছু ন জানিতে, وجعل لكم السمع والأبصار والأفئدة لعلكم تشكرون। আমি আল্লায় দয়া গরি তোঁয়ারে দুইয়ান শ্রবণ শক্তি হান দান গইল্যাম, তোঁয়ারে দুয়া চক্ষু দান গইল্যাম, আমি আল্লায় দয়া গরি তোঁয়ারে এক্কান অন্তর দান গইল্যাম। ইন বেগ্গিন আঁই আল্লায় দান গইর্গি দে, তুঁই হনো মিক্কা দরহাস্ত গরি লইয়্যো দে নয়, অনলাইনর মাধ্যমে লইয়্যো দে নয়, অফলাইনে কিয়ত্তুন খুঁজিয়েরে লইয়্যো দে নয়। ইন বেগ্গিন আমি আল্লায় দান গইর্গি দে। কিয়ল্লাই? لعلكم تشكرون। ও বন্দা, শুকর আদায় গরিবল্লাই। চোকর শুকর আদায় গরনর অর্থ অইয়্যে দে, এই চোক ইবা দি ফানি ফেলাই ফেলাই জীবনত গইর্গিয়ো দে গুনাহ ইন আল্লার হাঁছে মাফ চঅ। وابك على خطيئتك। চোকর শুকরিয়া। গইর্গিয়ো দে গুনাহ ইনর হতা ইয়াদ গরি, চোক ইবাত্তু কিছু চোকর ফানি বাইর গরি আল্লার হাঁছে হাঁদো। ইয়ান অইয়্যে দে চোকর শুকর। এসলাহি মজলিস, ইন বেগ্গিনর টার্গেট অইয়্যে দে ইয়ান। আঁর ওয়াজ হডে ন অর নে ও? মুস্তাকুন নবী সাব মুদ্দাজিল্লুহুল আলী। তো হদ্দুর দূরত্তু আইস্যে দে কুমিল্লাত্তুন। এ তো আর হাম নাই দে না। কিয়ল্লা? এ ব্যস্ত মানুষ, এ তো মাদ্রাসা আছে। তারফরও প্রতি মাসে মাসে এডে আইয়ের দে। এই সমস্ত ইসলাহি মজলিস ইনর টার্গেট অইয়্যে দে ইয়ান। হান লই মেহনত নয়, দিল লই মেহনত। চোকর বাদ দি নয়, ভিতরে এক্কা চোক্কা ঘামাই দিবল্লাই। ঘামাইত ফাইল্যে যে যত বেশি ঘামাইত ফারিবো, চোখ ভিজাইত ফারিবো, ইবা তত বেশি আল্লার হাঁছে দামি। এমনকি 3000 বছর জ্বলাইয়্যে দে জাহান্নামর আগুন, আল্লারে ডরাইয়েরে ফেলাইয়্যে দে দুই ফুটা চোকর ফানি দি নিভি যাইবো হন। শুধু দুই ফুটা চোকর ফানি। কিন্তু আল্লার ডরে বাইর অওয়া ফরিবো। আল্লাহ হদ্দে আঁই বানাইয়্যি দে তোরে দুনিয়াত আঁই ফাটাইয়্যি দে। কিয়ল্লাই? খেলাধুলা হাইবল্লাই না। اعبدوا ربكم, আঁর এবাদত গরো, الذي خلقكم, আঁই তোঁয়ারে বানাইয়্যি, لعلكم تتقون। কিয়ল্লাই? দুনিয়ার মইধ্যে এবাদত গরিবা দে কিয়ল্লাই? যাতে গরি বেগ্গুন মুত্তাকি বনো, যাতে গরি বেগ্গুনে এবাদত গরি আল্লার রহমত ফাইয়েরে জাহান্নামত্তুন বাঁচিত ফারো। ইয়ানল্লাই বানাইয়্যে দে, খেলাধুলা হাই, সময় নষ্ট গরিবল্লাই ন। আল্লাহ পাকে বয়ান ফরমার, أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون। ও বন্দা, তুঁই মনে গরিয়ো না, আঁই তোঁয়ারে এনে অনর্থক টার্গেট বিহীন উদ্দেশ্য ছাড়া, আঁত্তু হনো হাম নাই, এই হিসাবে এক্কান মানুষ বানাই ফাটাই দিতি, তো গই যেন গরিবো গরো। এ নয়। তুঁই এন মনে ন গরিয়ো, আঁই তোঁয়ারে অনর্থক বেকার উদ্দেশ্য ছাড়া ন বানাই। তোঁয়ারে দুনিয়াত ফাটাইয়্যি দে, প্রত্যেকটা হায়াতর প্রতিটা মুহূর্তর হিসাব আঁই আল্লার হাঁছে তোঁয়াত্তু দিয়া ফরিবো। ইয়ান মাথাত রাহা ফরিবো। আর নইলে ফুরা জিন্দেগি বেকার। এক্কেবারে ব্যর্থ অই যাইবো। সফলতা, আসল সফলতা হন্নান? হদ্দে হুজুর, আসল সফলতা অইয়্যে দে রাজনৈতিক দলর মইধ্যে যোগ দিয়ে, ফুলর তুরা দি, নমিনেশন দিয়ে, এমপি অই গিয়ই, ঘরদুয়ার বাঁধি ফেলাইয়্যে, ফোয়াছাল্লা বউ লই আইস্যে, মাইয়াফোয়া বিয়া দি ফেলাইয়্যে, ব্যবসা বাণিজ্য গুছাই ফেলাইয়্যে, যিক্কা যায় ইক্কা শুধু এগো যাইতার, ইবা আরি আসল সফলতা? না, না, ইবা আসল সফলতা নয়। আসল সফলতা হন? আসল সফলতা অইয়্যে দে, فمن زحزح عن النار وأدخل الجنة فقد فاز। আসল সফলতা অইয়্যে দে ওই ব্যক্তি, আসল সফলকাম অইয়্যে দে ওই ব্যক্তি, সফলতার চূড়ান্ত পর্যায়ে ফোঁইছ্যে দে ওই ব্যক্তি, যিবারে আল্লায় জাহান্নামত্তুন মুক্তি দিয়েরে জন্নতত প্রবেশ গরাইয়্যে। তিন এডে থাইতে গরা ন ফরিবো না? এডে যাই, আল্লার এডে যাই, হদুন বলে এডে যাই, আল্লারে হইবো, ও আল্লাহ, এত তাড়াতাড়ি আইজ মদিনায় কল্পনা তো ন গরি। আর নইলে আঁই সিল্লার নাম দি ফেলাইতাম, গতবার আঁরে বউত ডইল্যা গরি জোর গরি গেইল। আঁই ফিন্নিক খাইবল্লাই ন ফারি। এডে ফিন্নিকত আইবার সমতি টেরাকর তলে আজরাইল্যা বই আছে দে হনে জানে। এত তাড়াতাড়ি আইজ মদিনায় আঁই হইত ফারি নে। আয় আল্লাহ, أخرنا إلى أجل قريب। পরওয়ারদেগারে আলম, আঁই টান ন ফাই, দুনিয়ার হায়াত ইয়ান খাও দাও ফুর্তি গরো, দুনিয়াটা মস্ত বড় হইয়েরে হারাই ফেলাইয়্যি, বুঝিত ন ফারি, এত তাড়াতাড়ি আই যাইমু দে ইয়ান টান ন ফাই, আঁরে আরেক্কা গরি সুযোগ দঅ না, আবার এক্কা দুনিয়াত যাই, মসইদত্তুন ইমামে ঠেলি লই ন নেইল্যুম, ইতারে ইয়া ঠেলি ঢুকাই ন ফারে। ঝরত ভিজের দে ইতা ন ঢুকে। বউত মানুষ আছে। ঝর ফরে, ছাতিও ন আনে। ইল্লা আঁডি যার। মাইনষে হঅর দে ভিজিবি নে, এক্কারে ঢুক। না, না, আঁই ন ঢুকি। ডরাই দে বলে আল্লারে। আল্লারে ডরন মানে কি? এডে ন ঢুকন। হয়তো তোঁয়ারা হয়তো আল্লার ঘর ইয়ান ডেইলি 500 বার ধর উঁরো দে, ডর ন লাগে। আঁরা যাইয়ো। ইদ্দে যাইয়ুম দে, ইয়ো মাঠত ফরে দে যাই দে। মসজিদত ফইল্লে ন যাই। কিয়া? হদিন ডর লাগে, ওডা ন ঢুকি। কোতোয়ালি থানা বুলি মনে গরে মসজিদরে। এব্বে ন ঢুকি। ইতারে টানিয়েরে ঢুকাই ন ফারের। কিন্তু কিয়ামতর মাঠর মইধ্যে যাইয়েরে আল্লারে কি হইবো দে? أخرنا إلى أجل قريب نجب دعوتك ونتبع الرسل। ও আল্লাহ, আঁরে আবার এক্কা গরি সময় দিয়েরে দুনিয়ার মইধ্যে ফাঠঅ না। 1 মাসল্লা ফাঠাইছ না, মুয়াজ্জিনে ঠেলিলো মসজিদত্তুন ন নেইল্যুম, ইমামে গেইল দিলো মসজিদত্তুন ন নেইল্যুম, ইতারে ইয়া টানিয়েরে ঢুকাই ন ফারের। তবলিগ জামাত দেইলে আরামে ফেশাব গইত্তে বই যাগই। যে ফেশাব গরানি ন অইয়ে। গাছত্তুন বাইর ন অয়। তো মানুষ উগ্গা রাস্তার হান্ডাত বই বই এরে হতা হঅর। ইন্দি যেত্তে ইতারা লাইন ধরি, সুবহানাল্লাহ, আলহামদুলিল্লাহ, তসবি লইয়েরে দেইক্কে। ইতা দূর বই গিয়ে রাস্তার হান্ডাত। ন বুঝো? ইতারা তো গেইয়ে, ইতে মনে গরের দে, ওই তবলিগ জামাতরে ধুকা দি ফেলাইয়ে। আল্লাহ হঅদ্দে নয়। يخادعون الله والذين آمنوا وما يخدعون إلا أنفسهم وما يشعرون। তুই আল্লারেও ধুকা ন দস, ইমানদার তবলিগ জামাতরেও ধুকা দিত ন ফারস, তরে তুই ধুকা দিয়স দে। وما يخدعون إلا أنفسهم। কিয়া? আল্লামা জালালউদ্দিন সুয়ুতিয়ে লেহেদ্দে, لأن وبال خداعهم راجع إليهم। ইতে যে ধুকাবাজি গরিয়ে, এই ধুকাবাজির শাস্তি ইয়ান ইতার মিক্কা যাইবো দে। যার ঠেঙত তে কুড়ুল মাইরগে দে, ইতে মনে গরিয়ে দে, আঁই ধুকা দি ফেলাইবো। আসলে ধুকা দিয়ে দে নয়, ইতে ধুকা হাই গিয়ে দে। ফলে কি অইবো? لأن وبال خداعهم راجع إليهم فيفتضحون في الدنيا ويعاقبون في الآخرة। দুনিয়াত বেইজ্জত অইবো, আখেরাতর মইধ্যে আল্লায় শাস্তি দিবো। দুনিয়াত বেইজ্জত, আখেরাতত শাস্তি। এতল্লাই বেশি চালাক নিজরে ভাবিবা দে, হঁত্তে চালাক হন? قال رسول الله صلى الله عليه وسلم: الكيس من دان نفسه وعمل لما بعد الموت، والعاجز من أتبع نفسه هواها وتمنى على الله। চালাক হন, যিবা মন মতো ন চলে। চালাক হন, যিবা মিত্যুর ফরল্লাই আমল গরে। বেকুব হন, যিবা নিজর মন মতো চলে, আবার কিয়া কিছু হইলে ডঁর গরি উগ্গা নিয়াস ফেলাইয়েরে আল্লাহর উঅর আশা গরে। সুদ হাইলে অইতে হায়, ঘুষ হাইলে অইতে হায়, ভাইয়রে ঠকাইয়েরে জাগা মারি দেদ্দে অইতে, বইনে তরহাত অইয়ার বিড়ার নইট্টে হইয়ে দে অইতে, ন? সমস্ত অন্যায়। গাঁজা থইলে অইতে, গাঁজাটি। মানে ন? মদ হাদ্দে অইতে মদদি, সুদ হাদ্দে অইতে সুদি, ঘুষ হাদ্দে অইতে ঘুষখোর, দুনিয়ার সমস্ত অন্যায় বেগ্গিন গরে, জুয়ান অদ্দো ন ফরে দে। আতিক্কা আইয়ে দে। ইতারে যদি মাঝে মাঝে আরো কে নোয়াজর হতা হইলে, অমো, আইয়ো না, আজান দিয়ে চলো। মসজিদে বেলাল, কি সুন্দর মসজিদ, এসি আছে, কি ঠান্ডা, কি পরিবেশ, চলো, নোয়াজ ফরি। ইতে হতা যে কি বিয়ার। আর রবিবারে, ওটা গেইয়ে দে শুক্রবারে না, এত তাড়াতাড়ি কে করে? আর হদিন আছে? সোম, মঙ্গল, বুধ, বৃহস্পতি, 4 দিনে ন জাইন্নে, গর। হ্যাঁ, বুঝো? কিরে ওটা শুধু শুক্রবারে ফরে না? ফত্তি ফাঁচ ওয়াক্ত ফরা ফরে। এই জানোয়ার তাল্লা নামাজ। বেশি জোরাজুরি গইল্লে বুঝছিস না? শুক্রবার অদ্দো ন যাইম। কেন? ইতে শুক্রবার দিন ইয়ে না, ইতে ইতাল্লা ফল্লাই না, আল্লাহর লা ফল্লাই, ইতাল্লা হয়তো বেশি জোরাজুরি গইল্লে ইয়ানো ন যাইম। যেন মনে হেন গরের, তো ইতারে যদি আতিক্কা কিয়া ধইল্লে, ওডো, একদিন তো মরা ফরিবো। ইয়ানত্তু ফিছ দি ন ফারিবো। এনে মদরিসওয়ালা গেইয়ার এন হইয়ে রে, ফরাইস্যো। এই যে সান ন গরি। এন হই ইতারে দুঁরাই যাই রে। দিয়া ন ফরে কিছু। অয় না? বইন উগ্গা ঘর ফুরি গিয়ে দে আইস্যে। আঁই গত হালি আইয়া দোয়ানর সালামি দি ফেলাই দে, বুঝছো না? বইন, এন হই ঠকাইলি রে রে, নদী। হ্যাঁ, আজরাইল আই গেল। আঁই যে রেডি নঅ অইতে ইয়ার চলিব না। মরা তো ফরিবো। আল্লাহর হাছে কি জোয়াব দিবি? জাহান্নামত দিলে কেন গরিবি? ইতারে যদি হনি কেন হয়, ইতে কি হয়? ও, দোয়া গরিস, আল্লাহ যেন গরে, আল্লাহর উপরে। রসুলে হদ্দে ইয়াত্তুন বড় বেকুফ আর নাই। হন নিজে চলিতে মন মতো চলে, কিয়া কিছু হইলে আখেরাতর হতা, আল্লাহর আজাবর হতা স্মরণ গরাই দিলে, হ্যাঁ, আল্লাহ যেন গরে, আল্লাহর উঅর আশা গরি বইতে। والعاجز من أتبع نفسه هواها وتمنى على الله। বেকুফ অইয়ে দে ওই মানুষ, যিবা নিজর খাহেশাতে নফসানি অনুসরণ গরি এবং হনিকিয়া কিছু হইলে আগে আল্লাহর উঅর আশা, আল্লাহর হতা ন মানে আশা গরি বই থাকে। এই দুনিয়ার লাজ, আঁরার বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি হইতো দে ফটিয়া, হদ্দে ওয়া, আল্লাহর ডরে ডরো, আল্লাহর হতা ধরো, আল্লাহর আশা গরো, তিন হতা লই মরো, বেহেশতত যাই সরো। হুজুরর পুরা জিন্দেগির ওয়াজ ইয়ান। ইন এনে লাগে দে জাওয়ামিউল কালিমর মতো। হুজুরে হতা খুব সংক্ষেপে হইতো, কিন্তু ইনর ব্যাখ্যা অনেক বেশি। বোয়ালি সাহেব হুজুর রহমতুল্লাহ কি হইতো দে? ও আল্লাহর ডরে ডরো, আল্লাহর হতা ধরো, আল্লাহর আশা গরো, এই তিন হতা লই মরো, বেহেশতত যাই সরো, এডে বেগিন আই গিয়ই। আল্লাহর ডরে ডরন মানি আল্লাহরে ডরাইয়েরে সমস্ত নাফরমানি বাদ দঅ। আল্লাহর আশা গরন মানি আল্লাহর আশা ফাইবাল্লাই এবাদত গরো, গুনাহ ছাড়ো, এবাদত গরো। চাইয়ো আবার গুনাহ ছাড়িয়েরে এবাদত গইত্তে গইত্তে অহংকার আইয়ো, আঁই এবাদত গইর্গি, ইন লই বেহেশতত যাইয়ুম দে, এতে বেগিন এক্কুবারে ফানি অই যাইবোই, এতাল্লা হদ্দে আল্লাহর আশা গরো। হয়া, হইলে দামি শব্দ ইয়া। তুই গুনাহ ছাইল্লে আল্লাহরে ডরাই, এবাদতও গইল্লে আল্লাহর আশায়, আল্লাহর রহমত ফাইবাল্লাই, আল্লাহর হতাও ধইল্লে। কিন্তু ইন ধরিয়েরে যদি আতিক্কা তোঁয়ার দিলর ভিতরে ইয়ান আইয়ে দে, ও, গুডা হাটহাজারীত আঁই একজন তাহাজ্জুদ ফরিন্না, বুইজ্জো না? আর কে নাই? মানুষ বরবাদ যারগই। গরিবা। ইনর উঅর চাইয়ো, তোঁয়াত্তু অহংকার আই যাইবোই। তোঁয়াত্তু সব সময় ভরসা থাআ ফরিবো দে আল্লাহর উঅর। আঁই যেদিক্কিন এবাদত গইর্গিয়ুম গরি, আল্লায় দয়া ন গইল্লে বেহেশত কেনে ফাইয়ুম? এতাল্লা বোয়ালি সাবে হদ্দে, আল্লাহর হতা ধরো, আল্লাহর আশা গরো, আল্লাহর ডরে ডরো। তিন হতা লই মরো, বেহেশতত যাই সরো। আর বেগ্গিন আই গিয়ে দে। বেগ্গিন আই গিয়ে। এতাল্লা হতাও ধরা ফরিবো, আশাও গরা ফরিবো। আশা মানে রহমতর আশা, আল্লাহর রহমতর আশা। এগজ আশাত আছে, ইবা হতা ন ধরে, ইবা বেকুব। হতাও ধরে, আশাও গরে, ইবা চালাক। আল্লার হতাও মানে, আবার হতা মানিয়েরে কিন্তু আশা রাহে দে আল্লার উঅর। কুরআন শরীফত যেদিক্কুন জাগাত মইধ্যে লাআল্লা শব্দ ব্যবহার অইয়ে, যেন কি ইয়ত অইয়ে, তোঁয়ারা আল্লার এবাদত গরো, লাআল্লাকুম তাত্তাকুন। কুতিবা আলাইকুমুস সিয়াম কামা কুতিবা আলাল্লাযিনা মিন ক্বাবলিকুম লাআল্লাকুম তাত্তাকুন। তারফরে, ইন্নামা ইয়ামুরু মাসাজিদাল্লাহ মান আমানা বিল্লাহ ওয়াল ইয়াউমিল আখির ওয়া আকামাস সালাহ ওয়া আতাজ যাকাহ ওয়া লাম ইয়াখশা ইল্লাল্লাহ ফাআসা উলাইকা আন ইয়াকুনু, আসা, শায়দ, অইত ফারে। এইল্লা শব্দ দি হঅনর হারন কি? অ বন্দা, নিজে গরিগিয়ো দে আমল ইয়ানর উঅর অহংকার ন আইবল্লাই, নমাজ ফরিগিয়ো, রুজা থাইক্যো, হজ গরিগিয়ো, জাকাত দিয়ো, বেগ্গিন গরিগিয়ো, ইয়ার ফরে আল্লাহ হদ্দে ইন গরইন্নারে আল্লাহ শায়দ, হতে পারে আল্লাহ তাদেরকে জান্নাত দিবে, হতে পারে। এনগরি কিল্লা হইয়ে দে? নিশ্চিত দিবো ন হয় কা? অ বন্দা, তোঁয়ারে শিক্ষা দিয়ে দে, তুঁই হাম ইন গরিয়েরে অহংকার ন গরিগিয়ো। আঁই একজন বাদে আর কেউ নাই আমলদার, আঁই একজন বাদে আর কেউ নাই তাহাজ্জুদ গুজার, আঁই একজন বাদে আর কেউ নাই দানশীল। এইল্লা এক্কান অহংকার আইলে দুনিয়ার জিন্দেগির আমল বেগ্গিন ফানি অই যাইবো দে, বেগ্গিন শেষ অই যাইবো দে। এতল্লা আল্লাহ হদ্দে, অইত ফারে, আসা, শায়দ, লাআল্লা। এন গরি হই দি গেল্লাই, বন্দার আমলর হেফাজতল্লা। আল্লার আশাও গরা ফরিবো। তইলে আল্লারে ডরাই গুনা ছাড়ো, আল্লার আশা গরি, আল্লার হতা ধরিবে, অর্থাৎ এবাদত গরো, গুনা ছাড়ো, এবাদত গরো। দুনিয়ান গরিয়েরে অহংকার ন আইয়ে ফান, সব সময় ভরসা রাইবা দে আল্লার উঅর। তকিয়া কম কুন খাজা বর কিরদারে খীশ, তকিয়া কম কুন খাজা বর কিরদারে খীশ, দিল বনে বর রহমতে জব্বারে খীশ, দিল বনে বর রহমতে জব্বারে খীশ। এতল্লাই এই ফুরা জিন্দেগিত যারে যেদ্দুর আল্লায় জীবন দান গরিয়ে, যার সময় যেদ্দুর বাকি আছে, হ সেকেন্ড আছে, হ ঘন্টা আছে, ইন আল্লাহু আলম, ইন আল্লাহ বাদে আর কিয়াই ন জানে। এনে এহনত্তুন ফিকিরত মইধ্যে আনো গই। আর ইয়ান ইয়ান যেদ্দুর নিশ্চিত, জানি তার চাইতে আরো বেশি নিশ্চিত। আইস্যি দে নয় আল্লায় ফাটাইয়ে দে, যেইয়ুম দে নয় আল্লায় নিবো দে। ফাটইন্যা যিবা, নইন্যা ইবা, ফাটইন্যাও যিবা, নইন্যাও যেত্তে ইবা। মাজদি যিয়ান হায়াত আছে, ইয়ান আঁর মতো গরি কেন হাডাইয়ুম? ফাটাইয়ে দিবো দে, নিবো দিবার মতো গরি হাডা ন ফরিবো না? হতা ইয়ান ইয়ান। আঁর ইয়ানিত আঁর হনো দখল আছে না? ন মাতো কা? দখল আছে না উয়া? তাইলে এডে কি আইবো না? বেগ্গুন মক্কা মদিনা যাইবো। এডে কিল্লা আইস্যে? নিজে মিটার কিনি নিজত্তু ভাড়া দিয়া ফরে। কারেন্টর বিলর হাগজ দে এডে ফরি চাইয়ো না। মিটার ভাড়া 20 টিঁয়া। মিটার ইবা অনে কিন্নন দে ন টিঁয়া দি। ফতি মাসে মাসে অনত্তু ভাড়া কা দিয়া ফরে? কিয়া ফরে ইয়ানর হনো জোয়াব আজ ফইয্যন্ত বাইর ন গরে। দিবা দেইলে। তুঁই টিঁয়া দি মিটারও কিনিবে, ভাড়াও দিবে। ইন এইল্লা দে। গণতন্ত্র মানে কি? ঘন ঘন মন্ত্র বদলন। এডে আর কিছু নাই। আব্রাহাম লিঙ্কনর গণতন্ত্রর মানি ইয়ান। ঘন ঘন মন্ত্র বদলন। ইয়ানিত আঁর হনো দখল নাই। আঁত্তু যেডে মনে হয় এডে যাইয়ুম দে। আঁত্তু আটাজারি মাদ্রাসার ইয়ত যাইতে মনে হর, এন আঁই যাইতে কেমনে? আল্লায় আঁরে যেডে ফাটায় আঁর মা বাফর মাধ্যমে আঁত্তু এডে আনা ফরিবো। তইলে আইবার বেলাত আঁর হতা চইল্যে না? যাইবার বেলাত কা? আঁই যেত্তে বেগ্গিন রেডি টেডি অইয়্যে, বাট টেলিফোন গরিয়ে আজরাইলরে, হ্যালো, আঁই রেডি, আইয়্যো। এন না? এইল্লা চলিবো না? তইলে চঅ, দুনিয়াত আইবার বেলাত আঁর হনো কর্তৃত্ব ন চলে, যাইবার বেলাতও কর্তৃত্ব ন চলিবো। আইবার বেলাত মইধ্যে যিবার কর্তৃত্ব চইল্যে, যাইবার বেলাত যিবার কর্তৃত্ব চলিবো। আল্লাহ হদ্দে মাঝখানর হায়াত্তান ইবার হতা মতো ন হাডাইয়েরে নিজর মতো কেনে হাডাইবা? তোঁয়ার কি আছে এডে? আইবার বেলাত স্বয়ংসম্পূর্ণ আল্লার হুকুম, যাইবার বেলাত স্বয়ংসম্পূর্ণ আল্লার হুকুম। তো মাজদির তোঁয়ার হায়াত ইয়ান এই আল্লার হুকুম ফালন গরা ন ফরিবো না? কিন্তু আকলেও ধরে। দেমাক বিবেক তাহিলে, আকলে সলিম তাহিলে, ইবাত্তু তো হতা ইয়ান বুঝন দরহার। কুরআন হাদিস ইনর দলাইল যা আছে, শাওয়াহেদ, বারাহিন, জবাবে যিন আছে, ইন আঁই হম বুঝির দে এরি, আঁই আওয়াম মানুষ। কিন্তু এদ্দুর ইয়ান বুঝির এহন্নান। আইবার বেলাত আঁত্তু মনে হইয়ে দে, আঁই আইস্যি দে নয়। আল্লায় আঁরে ফাটাইয়ে দে। যাইবার বেলাত আঁত্তু যাইতে মনে হইলে যাইয়ুম, ন যাইতে মনে হইলে তাই যাইয়ুম, এন নয়। আল্লায় ডাক মাইল্লে যাগই ফরিবো। তো আইবার বেলাত যে আল্লায় ফাটাইয়ে, যাইবার বেলাত যে আল্লায় নিবোই, মাঝদি যারে যেদ্দুর আল্লায় হায়াত দিয়ে, ইয়ান কেনে আঁই আঁর মন মতো হাডাইয়ুম? ইয়ান তো হনোদিন আকলেও মানি ন লর। এতল্লা আঁরা বেগ্গুনত্তুন চেষ্টা গরা ফরিবো দে। এই ইসলাহি মজলিস ফতি মাসে মাসে হযরত উলামায়ে কেরাম অল এদ্দুর দূরত্তুন হষ্ট গরি গরি, বিশেষ গরি এই ইসলাহি মজলিসর যিবা প্রধান হযরত আল্লামা মুফতি মুশতাকুন নবী কাসেমী দামাত বারাকাতুহুমুল আলিয়া, ইতারার আইয়ানি ইয়ান সফলতা অর্জন গরিবো দে, সফল অইবো দে হঁত্তে, ফত্যেক ইসলাহি মজলিসত্তুন উডিবার আগে আগে নিজর ভিতরে এক্কান ফরিবর্তনর মানসিকতা তৈয়ার গরিত্তে। আঁই আজিয়ার বয়ানত্তুন এই জিনিস্সান বুইজ্জি, আঁই এহনত্তুন ফরিবর্তন অই গেলাম। আজিয়াত্তুন বাদ দিয়ি। এইল্লা এক্কান, এক্কান, এক্কান এন গইত্তে গইত্তে এক বছরে 12 ইসলাহি মজলিস অইলে ফত্যেক মজলিসত্তুন এক্কান এক্কান বদঅভ্যাস, হারাফ হাম তিয়াগ গইল্লে, এক্কান এক্কান ভালা হাম যদি গ্রহণ গইল্লে, হতিক্কিন অইবো আল্লাহ। এতল্লাই বেগ্গুনে হুজুরল্লাইও দোয়া গরিবান, বেগ্গুন ইসলাহি মজলিসর মইধ্যে ফতি মাসে আইবাল্লাই চেষ্টা গরিবান। আঁরা বেগ্গুনর মুরুব্বি, বর্তমান সারা বাংলাদেশ ন, সারা বিশ্বর মইধ্যে যিবা আধ্যাত্মিকতা লইয়েরে হাজ গরের, শেখুল ইসলাম আল্লামা শাহ আহমদ শফি রহমতুল্লাহি আলাইহির সুযোগ্য খলিফা, হাকিমুন নফস আল্লামা মুফতি মুশতাকুন নবী কাসেমী দামাত বারাকাতুহুম হুজুর তশরিফ আইন্যে, ইনশাআল্লাহ বয়ান অইবো। আসসালামু আলাইকুম। ইয়ান হঅ, আলহামদুলিল্লাহ ফরো, আল্লার প্রশংসা গরো, আল্লাহু আকবার হঅ, আল্লাহ বড় দে ইয়ান জবিনর মইধ্যে বেশি বেশি হঅ। হইলে তুঁয়ার কি লাভ অইবো, আল্লার কি লাভ অইবো? তুঁই সুবহানাল্লাহ হই আল্লারে পাক হইলে আল্লার পাক ফবিত্রতা বাড়িবো দে নয়। তুঁই আল্লাহু আকবর হই আল্লাহ বড় দে ইয়ান হইলে আল্লাহ বড় অইবো, আর নইলে গুরা অই যাইবোই, ছোঁড় অই যাইবোই, নাউজুবিল্লাহ, এন নয়। তুঁই আলহামদুলিল্লাহ হইলে আল্লাহ প্রশংসিত অইবো, আর নইলে প্রশংসিত ন অইবো, এন নয়। তো তুঁয়াত্তু হোয়া কা ফরের? অ বন্দা, তুঁই জমিনত বইয়েরে যত বেশি সুবহানাল্লাহ, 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 ও আল্লাহ অনে পবিত্র, অনে পবিত্র, অনে পবিত্র, এ হতা যত বেশি তুঁই হইবা, আমি আল্লায় তুঁয়ারে পবিত্র বানাই দিয়ুম। আঁই হইদ্দে আল্লাহ পবিত্র। ইয়ান হোয়া ফরেদ্দে আল্লার পবিত্রতা বৃদ্ধি ফাইবো দে নয়। আল্লাহ হদ্দে তুই আঁরে পবিত্র হঅ, আঁই তোরে গুনাত্তুন পবিত্র বানাই দিম। আঁই হইদ্দে আল্লাহ বড়, আল্লাহু আকবার, আল্লাহ বড়। আল্লাহ হদ্দে বন্দা, তুই আঁরে বড় হইলেও আঁই বড়, বড় ন হইলেও আঁই বড়। তারফরও তুই যেঁত্তে জমিনত বইয়েরে আঁরে বড় হইয়স, আঁই আল্লায় তোরে দুনিয়া আখেরাতর বড় বানাই দিয়ুম। আলহামদুলিল্লাহ মানি সমস্ত প্রশংসা আল্লার। আল্লাহ হদ্দে বন্দা, তুই আঁর প্রশংসা গইল্লেও আঁই প্রশংসিত, প্রশংসা ন গইল্লেও আঁই প্রশংসিত। তারফরও জমিনত বইয়েরে যেঁত্তে তুই আঁর প্রশংসা গরিগিয়স, আঁই আল্লায় আরশ আজিমত বইয়েরে ফেরেশতা অলর সামনে তোর প্রশংসা গরিগিয়ুম। দেইখ্যো নি? হাম গরিদ্দে আঁই আল্লার নামে, ভিতরে ভিতরে হাম অই যার গই দে আঁর গই। আঁই হইদ্দে ও আল্লাহ অনে পাক, আল্লাহ হদ্দে তরে পাক গরি দিলাম। আঁই হইদ্দে ও আল্লাহ অনে বড়, আল্লাহ হদ্দে আঁই তরে বড় বানাই দিলাম। আঁই হইদ্দে ও আল্লাহ অনর প্রশংসা, আল্লাহ হদ্দে আঁই তরে প্রশংসিত বানাই দিলাম। দেইখ্যো নি? এতল্লাই আঁই অপবিত্র, অনে পবিত্র, হতাই মফহুম মুখালাফা ইয়ান নয় না? নমাজত যাই মাত্তর কি হদ্দে? সুবহানাকাল্লাহুম্মা, ও আল্লাহ, অনে পবিত্র, তার মানে আঁই অপবিত্র, আঁই চাইদ্দে এক্কা পবিত্র অইবল্লাই, আঁরে এক্কা পবিত্র বানাই দিয়ো। আঁই আইস্যি দে ইয়ানল্লাই। সুবহানাকাল্লাহুম্মা ওয়া বিহামদিকা, ও আল্লাহ, সমস্ত প্রশংসা অনর। বন্দার হনো প্রশংসা অই ন ফারে। হদ্দে কিয়া, মানুষ বেগ্গুনে মুস্তাকুন নবী সাবর প্রশংসা গরেদ্দে না নে? ইবাত্তু ফুছার লইয়ো না চাই? না লই বেগ্গুনে অনর প্রশংসা গরেদ্দে, দ্বীনর পিছে অবদান হার? ইবা হদ্দে শায়খুল ইসলাম আল্লামা শাহ আহমদ শফি রহমতুল্লাহ। ইবাত্তুন ফুছার লইলে ইবা হইবো দে ইনর ফিছে অবদান অইয়ে দে শাইখুল ইসলাম হুসাইন আহমদ মদনী রহমতুল্লাহ আলাই। ইবা হইবো দে শাইখুল হিন্দ মাহমুদ হাসান দেওবন্দি রহমতুল্লাহ আলাই। যাইতে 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 শেষ পর্যায়ে যাই ঠিকিবো দে আল্লার ইয়ত যাই। অতএব বন্দার প্রশংসা গইল্লেও বাস্তবে বন্দার প্রশংসা নয়, কেবলমাত্র সমস্ত প্রশংসা হার হঅ চাই? আল্লাহ হদ্দে বন্দা আঁর এবাদত গরো। এবাদত কিয়ল্লা গরিবা দে? الذي خلقكم, আঁই তোঁয়ারে বানাইয়্যি। কেনগরি বানাইয়্যি? দুনিয়ার হনো বিজ্ঞানীয়ে ন ফারিবো। হদে এত দুন বিজ্ঞানী আছে দে রকেট বানাইয়্যে। তা আঁই তারে হইতো উগ্গা মুশা বানাইতো ফারে। এত নয়, এত রকেট নয়। উগ্গা মুশা বানাইলে অইবো। বানাইতো ফারে। হদে অমুকল্লা কিয়াই ন ফারিবো। ইতে তো এন নয় পাওয়ার। আঁই হইদ্দে আজরাইলর লাইক্কে মোকাবেলা গইত্তো হঅ চাই। এন হইলে সিয়ারা আমি কি গরিবো? وفوق كل ذي علم عليم، ستاروں کے آگے جہاں اور بھی ہے۔ তুই কি মনে গরস? তল্লা কিয়াই ন ফারিবো? আল্লাহ হদ্দে বন্দা, তুই আঁর এবাদত গর, কিয়া আঁই তরে বানাইয়্যি দে, কেনগরি বানাইয়্যি দে, তুই কল্পনা তো গরি ন ফারিবি। কিয়ত্তু বানাইয়্যি, তুই আছিলি হডে, আঁই তরে হতিক্কিন দয়া গরিয়েরে বানাইয়্যি। এক্কে মাঝে মাঝে ফিকির গরিস নে? অ বন্দা, তুই আছিলি দে হডে, এক ফুডা ফানি, ইন আরো নাফাক। আছিলি দে হডে বাফর ফিডত। এত্তুন আমি আল্লায় কুদরতি ভাবে হডিয়ার হন জাগার হন গেরামর হারো উগ্গা মাইয়াফুয়াল্লাই তর বাফল্লাই সম্পর্ক গরাই, অর্থাৎ বিবাহ বন্ধনে আবদ্ধ গরাই, আমি আল্লায় দয়া গরি এক ফুডা নাফাক ফানি ইবা তোঁয়ার বাফর ফিডত্তুন হস্তান্তর গরিয়েরে মার রেহেমর ভিতর আমি আল্লায় লগেইয়ি দে নয় নে? তিন অন্ধকারির ভিতর আমি লালন পালন গর্গি দে নয় নে? আঁর হতা নয়, কোরআন শরীফত আল্লাহ পাকে বয়ান ফরমার, يخلقكم في بطون أمهاتكم خلقا من بعد خلق في ظلمات ثلاث। আল্লাহ হদ্দে, অ বন্দা, তিন অন্ধকারির ভিতরে আমি আল্লায় তোঁয়ার বাফর ফিডত্তুন এক ফোডা নাফাক ফানি মার রেহেমর ভিতরে লগেইয়ি। তিন অন্ধকারি কি কি? ফেডর ভিতরর এক অন্ধকারি, রেহেমর ভিতর আরেক অন্ধকার, রেহেমর ভিতরে স্পেশাল এক্কান পর্দা, ইয়ানর ভিতরে এক ফোডা নাফাক ফানি ইবা আঁই লই যাইয়েরে এবার কেন গর্গি, ثم جعلناه نطفة في قرار مكين। অ বন্দা, আঁই এই এক ফুডা ফানি ইবারে তোঁয়ার মার রেহেমর ভিতর নির্দিষ্ট জাগাত মইধ্যে আঁই লগেইয়ি দে নয় নে, শুধু লই যাইয়েরে যথেষ্ট ন গরি, ثم خلقنا النطفة علقة فخلقنا العلقة مضغة فخلقنا المضغة عظاما فكسونا العظام لحما ثم أنشأناه خلقا آخر فتبارك الله، فتبارك الله أحسن الخالقين। আল্লাহ হদ্দে, বন্দা চাইয়া, এই এক ফুডা ফানি ইবা, ইবারে যদি তুঁই এনে হনো উগ্গা প্লাস্টিকর কাঁচর গেলাসর উগ্গা শিশাত ভরিয়েরে ফিরিজত রাই দিলে, ইন দুর্গন্ধ ছুড়িবো দে। তুঁই যত বিজ্ঞান হাডাইবা হাডো, কিছু গরিত ন ফারিবা। কিন্তু আমি আল্লায় এই এক ফুডা নাফাক ফানি ইবারে মার রেহেমর ভিতরে লই যাই, ফতি 40 দিন ফর ফর ইনরে আঁই ক্রমান্বয়ে পরিবর্তন গইত্তে গইত্তে স্বয়ংসম্পূর্ণ উগ্গা মানুষ তোঁয়ার মার গর্ভর ভিতরে আমি আল্লায় সৃষ্টি গরি, মার রেহেমর ভিতরে, মার গর্ভর ভিতরে আমি আল্লায় হাইজর রক্ত হাবাই হাবাই তোঁয়ারে লালন ফালন গর্গি। ফেডর মইধ্যে হাইয়ে দে কি? রক্ত। কি হাইয়ে দে? রক্ত ইন হাইয়েরে ইবারে বড় গর্গি। কিয়ল্লা? আল্লাহ এডে ইন কিয়ল্লা হাবাইয়ে দে? দুনিয়াইত আইয়েরে হানা লইয়েরে রক্তপাত ন গরিবল্লাই। কিরে? হানা আঁই হাবাইয়ুম দে ইয়ানর সন্দেহ নাই। তুই হাইবল্লাই বুলি ফরতে দুয়া হাইবল্লাই ভাইয়র মাথা ফাড়ি রক্ত ন নালাইস। তোরে আঁই রক্ত ই মার ফেডত হাবাই ফেলাই দিনু। এডে কা আবার রক্তপাত গর? ইয়ান হঅর দে। আঁই আল্লায় এই মার ফেডত্তুন আবার দুনিয়ার মইধ্যে আগমন গরাইয়্যি, কি জানিতে তুঁই? والله أخرجكم من بطون أمهاتكم لا تعلمون شيئا। আল্লাহ হঅদ্দে আঁই বাইর গইর্গি দে, خرجكم নয়, বাবে ইফআলত أخرجكم। تم نے نکلے نہیں، میں نے نکالا ہے۔ তুঁই নেইল্লো দে নয়, আঁই আল্লায় নেলাইয়্যি দে, বাইর গইর্গি দে। হত্তুন? من بطون أمهاتكم, তোঁয়ারার মার ফেডত্তুন। لا تعلمون شيئا, অ বন্দা কিছু ন জানিতা, কিছু ন জানিতা। শুধু তোঁয়াত্তু ডিগিরি আছিল দে উগ্গুয়া, ইবা অইয়্যে দে হাঁদানির ডিগিরি। ইবা কি ডিগিরি? আজি আঁরাত্তু বেগ্গিন আছে, শুধু ইবা নাই দে। ন? মিছিল দিবার সতি সব কিছু আছে। আল জিহাদ, আল জিহাদ, তরিকুনা, তরিকুনা, বেগ্গিন আছে। ফেস্টুন আছে, মাথার মইধ্যে ফাগড়ি আছে, কোয়ালর মইধ্যে ফিতা বাঁধে দে ইনো আছে, অস্ত্র আছে, বেগ্গিন আছে, মুসলিম বিশ্বর মইধ্যে পারমাণবিক অস্ত্র আছে, তেলও আছে, স্বর্ণ আছে, রবারও আছে, মুসলমান অলত্তুন সম্পদ বেগ্গিন আছে, শুধু এক্কান জিনিস নাই, ইয়ান অইয়্যে দে চোক্কুন ফুয়াই গিয়্যই দে চোগর ফানি নাই। চোক্কুন ফুয়াই গিয়্যই দে, আর কি বেগ্গিন আছে। ইনর উদ্দেশ্য ইয়ান। ইন আঁই এডে ফথম যেঁত্তে সিঁয়াত্তে অইতে হইয়্যি। কিন্তু গরিবে কি? ভাইগ্যর নির্মম পরিহাস। আফসোস, শত আফসোস। রিয়া এবং লৌকিকতা। ইন আগে মুক্ত গরো, ইনত্তুন বাঁচিতা। রিয়া মানে কি? ইয়ান এক্কান শিরিকর, রিয়া ইবাও শিরিক। রিয়া মানে হইল্যা? আঁরার দেশর মইধ্যে রিয়া মানে ঠার নাম অয়। রিয়া মানে হনো কিয়র মাইয়াফোয়ার নাম, রিয়া নাম রাইলে ইবা ফান লার কেনে মনে গরে। নয়, নয়। উগ্গুয়া মানুষ রোজা থাইক্যে। ইবা রোজা থাইয়েরে চার দোয়ানর ইন্দি এডে যাইয়েরে বইস্যে। তো তুই রোজা থাইয়েরে চার দোয়ানত কিয়ল্লা বইস্যস? মাইনষে আতিক্কা এন হইলে, "অমো, চা উগ্গুয়া হা দে না। আঁই রোজা থাইক্যি ওডো।" দেইক্যো নি? মানে ইতে কি হইতে যায়? তো তুই রোজা থাইলে চার দোয়ানত কিয়ল্লা গেইয়্যস? কিয়ল্লা গেইয়্যে দে? মাইনষে ইতারে কিছু হাবাইতো চাইলে ইতে পাবলিসিটি গরিত্তারে ফান, আঁই কি থাইক্যি? দেইক্যো নি মানুষ? তুই রোজা থাইক্যে মসজিদত বই ফান্না ফরিবি, ঘরত বই তসবিহ ছড়ার আল্লাহ আল্লাহ গরিবি। হ্যাঁ, না জানি। তুই রোজা থাইয়েরে, রোজা থাইক্যে যদি, তুই রোজা থাইয়েরে চার দোয়ানত কিয়ল্লা গেইয়্যস? কিয়ল্লা মাইনষে আতিক্কা ফুছার লইলে ইতে এন হইবল্লা, "না, না, আঁই কিছু ন হাইয়ুম, আঁই রোজা থাইক্যি।" ইন ফসার গইত্তে গেইয়্যে দে। ইনরে হয় দে রিয়া, إن يسير الرياء شرك হই দে ইয়ানরে রিয়া। ইন বন্দায় ঠার ন ফার। বেগ্গিন আছে আঁত্তুন, শুধু চোগত ফানি নাই দে। চোগত ফানি নাই দে। এতাল্লাই ফটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাই, হাটহাজারীর বড় মৌলানা সাব, মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহ আলাই, ফটিকছড়ি সোয়াবিল বাড়ি যিবারে বড় মৌলানা সাব হয়, যিবার নামে ফটিয়া মাদ্রাসা অইয়্যে জমিরিয়া, ইবা হন জমির? হাটহাজারী মাদ্রাসার বানি অলর মইধ্যে একজন, চার রুকন দ্বীন আমদ, বেগুমা রওশন জমির, আঁ হাবিব আঁ জমির, আঁ আজিজ আঁ হামিদ। হাটহাজারী মাদ্রাসার বানি চাইরজনত একজন, যিবা অইয়্যে দে হযরত গঙ্গুহী রহমতুল্লাহ আলাইর খলিফা মৌলানা জমিরুদ্দিন সাব, নানুপুরর মৌলানা জমিরুদ্দিন সাব নয়, ইবা হাটহাজারীর মৌলানা জমিরুদ্দিন সাব, যিবারে বড় মৌলানা সাব হয়। মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহি আলাইর সোহবতত আইয়েরে ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাই জমিরুদ্দিন সাব রহমতুল্লাহ আলাইর হাতে হাত মিলাইয়েরে আল্লার হাঁছে এবার মুনাজাত গরেদ্দে, কি হর, কি তোয়ার? قلب ذاکر دے مجھے اور رونے والی آہ کو دے، قلب ذاکر دے مجھے اور رونے والی آہ کو دے، تاکہ میں روتے رہوں تیری رضا کی واسطے، تاکہ میں روتے رہوں تیری رضا کی واسطے۔ আল্লাহ হদ্দে, বন্দা, তোত্তু সব কিছু আছে, কিন্তু এক্কান জিনিস নাই, ইয়ান অইলদে চোকর ফানি নাই। অথচ চোকর ফানি, হাঁদানি, ইবা হত বড় নিয়ামত চা। সর্বপ্রথম দুনিয়ার মইধ্যে তুই আইস্যিলি দে, এসএসসি ফরীক্ষার সার্টিফিকেট ন আছিল, দাখেলা, আলেম, ফাজেল, কামেল ইন কিচ্ছু ন আছিল, পঞ্জুম, চারুম, সুম, উলা, দরা, ইফতা, উলুম, হাদিস, তফসির, আদব ইন কিচ্ছু ন আছিল। তোঁয়াত্তুন হনো ডিগ্রি ন আছিল, শুধুমাত্র ডিগ্রি আছিল দে এক্কান, ইয়ান অইলদে তুঁই হাঁদিতা। হাঁদনর মাধ্যমে আমি আল্লায় তোঁয়ার শুরুর জীবনর মইধ্যে সমস্ত বেগ্গিন আঁই প্রয়োজন ফুরা গরি নে ন গরি? ভুক লাইগ্যে, কুজিত ন জানো, হাইন্দো, মায়ে আইয়েরে দুধ লাগাই দিয়ে, ফেহানা গরি দিয়ো বিছানত, আতাশ লাগের, হাঁদি দিয়ো, মায়ে আইয়েরে সাফ গরি দিয়ে, বিছানত ফেশাব গরি দিয়ো, ঠান্ডা লাগের, চোকর ফানি ফেলাইয়ো, হাইন্দো, মায়ে আইয়েরে প্রয়োজন ফুরা গরি দিয়ে, মুশায় হঁরার, হাইন্দো, হাঁদনর মাধ্যমে সাথে সাথে মায়ে আইয়েরে মুশরি টাঙ্গাই দিয়ে। অ বন্দা, তোঁয়ার শুরুর জীবনত হাঁদানির মাধ্যমে আঁই যদি সমস্ত প্রয়োজন ফুরা গরিত ফারি দে অয়, তোঁয়ার হাঁদানি ইবা যদি শুরুর জীবনর মইধ্যে তোঁয়ার লাই ফুঁজি আছিল দে অয়, যত বড় অইতো লাইগ্যো, তত তোঁয়াত্তুন শরম গাই যারগই, হঅ চাই। ফুয়া উগ্গুয়া ছোডবেলা যেদিন হাইন্দে ইতে যে 7-8 বছর গিয়ে হাঁদানি আইলে মিক্কা যাগই। কিরে তুই আরে মিক্কা যাই কিয়া হাঁদর? হদ্দে মাইনষর সামনে হাইন্দে শরম লাগেদ্দে। এই আস্তে আস্তে শরম অইতে অইতে হইল্যা অইয়ে দে, উগ্গুয়া মানুষ মারা গেইয়ে দে ফইয্যন্ত ইতাত্তুন চোকর ফানি ন আইয়ে। এন পরিবেশ চলে, পরিস্থিতি অইয়ে দে। শহর বন্দরে যারা বেশি আধুনিক শিক্ষিত family, smart family, digital family, হ্যাঁ? এক ফ্যামিলিত এক ডাহাতি উগ্গুয়া মানুষ মারা গেইয়ে, ইতার ওই ফ্লাইটত। ইতে এই যে টেলিভিশন বন্ধ ন গরে, রিমোট আছে। মাইনষে হদ্দে, ওই ফ্লাইটত উগ্গুয়া মানুষ মারা গেইয়ে, বন্ধ গরে না। তো এই ফ্লাইটত মারা গেইয়ে, আঁরা কেন গইত্তাম? যে তো দূর তো ডর ন আইয়ের দে।